శిల్పి చెప్పుతున్నంతసేపు నిన్ను నేను చెప్పుతున్నంతసేపు ఆ తరువాత అంటారంతా నిన్ను దేవుడని నేను అంటరాని వాడిని. నీ గర్భగుడినే కట్టేటప్పుడు నేను పెద్ద మిస్త్రీ. అది పూర్తయ్యాక లోనకొస్తూ ఉంటే నన్ను బయటికి తోస్తివి. నిన్ను మేలుకొలు పగడోలు సన్నాయినే నేనే వాగిస్తిని. కానీ నిన్ను తాకే భాగ్యం లేదా, నేనేమి పాపం చేస్తిని. అయ్యో దేవా, నువ్వు నడిచేటప్పుడు నీ పాదాల కందకుండా చేశాను నీకు చెప్పుడు. నా పాదాలనే నీ గుళ్ళో నా మోపానీయకు ఏంటయ్యా నా తప్పులు. సింగారించా నీవు బంగారు వస్త్రాలెన్నో నేసాయి నా చేతులు. కానీ నిన్ను చూడ రావాలంటే నా కోజత బట్టలు లేవు ఏంటయ్యా మారతలు. నీ మాసిన బట్టలే మా ప్రజలమని నేను శుభ్రం చేస్తిని. అని మలిన పడిన వాడి వంటూ దూరంగా ఉండాలంటివి. నీ ముందు వెలిగే దీపకంటాలు నా చెమటతో చేస్తిని. కానీ ఎందుకో మా మట్టి బ్రతుకున ఏ దీపం పెట్టవైతివి. నూరెలేని మూగా జీవాలను గాయమాని గోసివో గొంగాడిస్తివి. ఇప్పుడు వాటికి మాకు ఈ తేడా లేనట్లుగా సులకనగా వెనకబడేస్తివి. తల్లి పాల వంటి దాటి కళ్ళు గీసే నా గోసలు చూడవైతివి. 100 అడుగుల చెట్టే ఎక్కి నా కాలము నిన్నే మోస్తే బాధ్యత ఇవ్వబోతివి. నీ పల్లెకి చేసిన చేతుల పాచిక పుల్లైనా ఇవ్వకపోతివి. కానీ ఊర్లో నా అందరికీ నేనే శౌర్యాలు చేస్తే నా బ్రతికే శౌర్యం చేస్తీవి. మా పుట్టుక బట్టి చేసే పని బట్టి ఏవేవో పేర్లు పెడతీవి. కానీ ఉన్నోడు లేనోడంటూ తేడాలు చూపి నువ్వు కూడా మనిషి అయిపోతీవి.